বেন! বেন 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 বেন! কি নামাজ গরিবো দে, নামাজ ফরো, রোজা রাখো, পয়সা কড়ি দিলে গলাই দেও। এর তো ওয়াইজে সীমাবদ্ধ, দিলে গলাই এখন পর্যন্ত। আইজ এই দর্জি আয়াত যতক্ষণ ওয়াইজ গরি দেবেন না, এই তো লইতাম না ইনশাআল্লাহ। তা দুরূদ শরীফ পড়ো। তোঁয়ারা ঋণ হলো বই জানিবেন না। ওরা মাহফিল বাবার জন্য তোঁয়ারা। চাচা কতদিন দোয়া দিয়েছে। সালাত। আর কোনো মাহফিলে তিন ইনে কেন সারে না দিতে না? আরো দুশমন মানে তো দুশমন রসুল। আঁই 40 বছর ওয়াজ গরি দিলাম, আর 2-4 বছর আল্লাহ করে, আল্লাহ দোয়া করলি। এই সমস্ত ইয়ে নাটক দরকার নেই, নাটক মূল্য বুঝুন বাইরে দিয়ে নিতে হবে। কে হইল? ইব্রাহিম খলিল আলাইহিস সালাম ইবে পয়দা অইয়ে দে তারিখর ঘরত। চাচার নাম আজর। ইতিহাস মনে রাখবেন। আঁই কিতাব চাইয়েরে পড়ছি। চাচার নাম অইয়ে দে আজর। কিন্তু হুজুরর বাপর নাম অইয়ে দে তারিক। তারিক। তো তারিক হুজুর ঘরত ইব্রাহিম আলাইহিস সালাম পয়দা অইয়ে দে নমরুদর সুলতানতর মধ্যে, অর্থাৎ নমরুদর যে রাজত্ব চলে, এই টাইমর মধ্যে ইব্রাহিম আলাইহিস সালাম বাবল শহরর মধ্যে জন্মগ্রহণ করছে। ইরানর মধ্যে এক্কান বাবল শহর আছে, এই বাবল শহরর মধ্যে হুজুর জন্মগ্রহণ করছে। তো হুজুরে নমরুদর ভয়ে হুজুরর আব্বাজান এবং আম্মাজানে শহরর বাদ দি যাইয়েরে বহুত দূরে এক্কান ঘর বানাইয়ে, এই ঘরর মধ্যে যাইয়েরে বাচ্চা প্রসব গরি। একা একা আল্লাহরে হাওলা গরি দিয়ে আই গেলি। দুধ খাবাইবার টাইম অইলে মায়ে যাইয়েরে দুধ খাবাইতো। আর বাকি আল্লাহর ফেরেস্তা অলে চাইয়ে দে, এই আল্লাহ লালন পালন গইজ্জে দে, আই গেলি তো। তবে মাসে মাসে এত বাড়া বাড়ার দে, এক মাসে যেদ্দুর বাইজ্জে, অন্যান্য ফল এক বছরে এদ্দুর বাড়া দে। ইবা কেনে আল্লাহর দয়া না? এসব মধ্যে নমরুদর পাওয়ার চলে গোটা দুনিয়া। কারণ চারগো বাদশা আছে যে পৃথিবী, গোটা পৃথিবীর বাদশা ইতারা। এর মধ্যে দুয়া কাফের, দুয়া মোমেন। কাফেরর মধ্যে উগ্গা অইয়ে দে নমরুদ, মরদুদ, আর উগ্গা অইয়ে দে বখতে নসর। বখতে নসর। এই দুইজনে অইয়ে দে পৃথিবী জোড়া বাদশা। আর মুসলমানর মধ্যে দুইজন বাদশা পৃথিবী জোড়া। উগ্গা অইয়ে দে সেকান্দর জুলকারনাইন, সেকান্দর জুলকারনাইন। আর উগ্গা অইয়ে দে হযরত সুলাইমান আলাইহিস সালাম। ইতারা পৃথিবী জোড়া বাদশা। তই সরকার আলা হযরতে হদ্দে, ইতারা পৃথিবীর বাদশা, কিন্তু আঁর নূর নবী দোনো জাহানর বাদশা। বড় গরি হও সুবহানাল্লাহ। আঁর নূর নবী দোনো জাহানর বাদশা। তাল্লাই এই তারিফ গরি নলে ফট ফাইলি, এই মধ্যে রসুল পাকর তারিফ গরি বেলম পড়বে, ঠিক না বেঠিক? ہر جس کو سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی سب سے اولا۔ হদ্দে ইতারা বাদশা কিন্তু দুনিয়াত। আর নূর নবী মেরাজ শরীফ গেইয়ে খোদার আরশত, এডে বাদশাহী গইজ্জে। এতল্লাই আলা হযরত হদ্দে, যেবার জুতা মোবারকর ছায়া আল্লাহ আরশর মধ্যে ফালাইয়ে, বড় গরি হও সুবহানাল্লাহ। ہر جس ہے وہ سلطان والا سب سے۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا سب سے۔ সাইয়েদনা ইব্রাহিম আলাইহিস সালাম ডঁর অতে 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 এই ঘরর ভিতরে 13 বছর, এখতেলাফে রেওয়ায়ত 17 বছর অই গিয়ে। মস্ত শরীর, একবারে মস্ত শরীর। এলম কালাম হনকিয়ত্তুন আইজো ন ফরে। তে ওয়ালেদা, আম্মা জানাত্তু ফুছার লর দে, আম্মা, میرا رب کون ہے؟ میرا پالنے والا کون ہے؟ আঁর রব হন, আঁরে ফাল্লি দিবা হন? হদ্দে, میں ہوں تیرا رب، تیرا پالنے والا۔ আঁই রে তোঁয়ার রব, আঁই তোঁয়ারে ফাল্লি দিম না ফুত? হদ্দে, اچھا، آپ کا رب کون ہے؟ آپ کا پالنے والا کون ہے؟ অনরে হনে ফাইল্যে, অনর খোদা হন? হদ্দে, আঁর পালনে ওয়ালা, আঁর স্বামী, তোঁয়ার আব্বাজান। হদ্দে, আচ্ছা, আঁর আব্বাজানর পালনে ওয়ালা, আঁর আব্বাজানর রব, ইবা হন? মায়ে ঠার ফাইয়্যে। হদ্দে, خاموش، اور نہیں پڑھنا۔ আর সাম্মর মিক্কা ন যাইবি অ ফুত, এদ্দুর রাখো। হদ্দে, বুঝছি, তোঁয়ার আঁত্তুন আসল হতা গোফন গরো। আঁই সূর্যরে খোদা ন হইয়ুম, আঁই চন্দ্ররে খোদা ন হইয়ুম, کیونکہ سورج اور چاند ڈوبنے والا ہے، ইন ডুবি যায়গই। খোদা হয় দে ইবা ন ডুবে, ইবা বরাবর থাকে। সুতরাং ইতারা যারারে খোদা মানে, আঁই ইনরে খোদা মাইনতাম ন। সুবহানাল্লাহ হঅ। এত্তুন ইমানি চেতনা লও না, ইমানি চেতনা নবী অলর ঘটনা বুতুর। নমাজর বুতুর ইমানি চেতনা নাই। নমাজ ইয়ান এক্কান আমল। ইয়ান গইল্লে সওয়াব ফাইবা, ন গইল্লে গুনাহ অইবো। ঠিক আছে না? ইমান কারে কয়, আমল গরে মাইনষে ন বুঝে। আরে কুনু বেড়ি মারে বাদি তারা নমাজ ফরতো। বেড়ি বিয়ে, আতাশ টাশ চিনি দিলে, বওয়াতে দিলে। তোমার বউ বই তারা নমাজ ফরতো। ইমান ছাড়া নমাজ ফরলে না? সালাতুন ইয়া কি হইছে? তো দেখের দে কাফের অলে আনন্দ উল্লাস গরে বছর একদিন। নমরুদের পার্টি অলে উল্লাস গরে দে, এদিন বেয়াগ্গুন মাইয়াফোয়া মরত ফাড়ে যাইগই নাচানাচি গরে, ফুড়োফুড়ি গরে, বাজি ফুড়োয়। ইব্রাহিম আলাইহিস সালাম আস্তে গরি তারার খোদার ডাকে যাই, গরিল এক্কান দি দামার, দামার, দামার খোদা বেয়াগ্গুন বাইর অই গিয়ে। হল্লা বাইর অই গিয়ে। বড় খোদার হল্লা ভাঙ্গি, হাঁদর উঅর কুড়িলান ছড়াই দিয়ে রাখি দিলি। ইতারা মেলাত্তুন আইয়েরে ফিজ্জে দেখের দে, আরে খোদার অবস্থা বড়। আইস্যি। আইনর পরে হদ্দে, কিল্লা ডাকাইয়্যো? হদ্দে, ইয়ানর আগে দি তুই হ, হইলে আঁরে সইদা কেনে গইল্লা? আঁরে তো বেয়াগ্গুনে সইদা গরে। হদ্দে, আঁই একমাত্র আঁর রব, আঁর খোদা, ইবারে সইদা গইত্তাম, আর কিয়ারে সইদা আঁই গইত্তাম ন। বড় গরি হঅ। হদ্দে, তোঁয়ার রব ইবা হন, ইবা আবার মাতে। তোঁয়ার রব ইবা হন? হদ্দে, আঁর রব যিবা চন্দ্র সূর্যরে ফুবদিত্তুন তোলে, ফছিম দি ডুবয়। ইবা অইলদে আঁর রব। মোনাজারা শক্ত গরি চলের দে। কার লয়? নমরুদর লয়। কার লয় চলের দে? 13 বছর বা 17 বছর বয়সত নমরুদ বাদশার লয় মোনাজারা চলের দে। সুবহানাল্লাহ। হদ্দে, তোঁয়ার রবে ইবে কেনকেন গরিত ফারে? হদ্দে আঁর রবে জিন্দা গরিত ফারে, মারিতো ফারে। ইউহয়ি ওয়া ইউমীতু। জিন্দা গরিত ফারে, মারিতো ফারে। হদ্দে আঁইও ফারি তো। আনা ইউহয়ি ওয়া ইউমীতু। নমরুদে হদ্দে আঁইও জিন্দা গরিত ফারি, মারিত ফারি। জেলখানাত্তুন মানুষ দুয়া ধরি আনি, উগ্গুয়ারে কসর গরি হাডি ফেলি, উগ্গুয়ারে আড়াই দি। হদ্দে এই উগ্গুয়ারে জিন্দা গরি দি, উগ্গুয়ারে মারি দি। নমরুদে হদ্দে ইয়ান বানাবটি। হদ্দে আর কি মোনাজারা গরিবে? হদ্দে তইলে তুঁই মাইনষরে মারিত ফারো, হাডিত ফারো, ঠিক আছে। আচ্ছা, চাই তইলে তুঁই সূর্যরে একদিন ফছিম দিকত্তুন তোলা তো, সূর্য পূব দিকত্তুন উডে। সূর্য হন্দি উডে? চাই তুঁই একদিন ফছিম দিকত্তুন তোলো। কি মোনাজারা চলে? নমরুদে হদ্দে অবস্থা তো ভয়াবহ। এতন দিন বাদি আর তো ফাইত্তাম ন। এতন বাদি দেরি, এহন তো আর তো ফাইত্তাম ন। রাগান্বিত অই এলাকার যুবক অলরে ডাকি, ইক্কা 1 মাইল, ইক্কা 1 মাইল কুণ্ডুলর ব্যবস্থা গরো। ফাআরত্তুন মাসকে মাস গাছ হাডো, মাইয়াফোয়া মরতফোয়া বেগ্গুনে মাসকে মাস গাছ হাডো। যিবে যাইতো ন, ইবারে আঁই ইব্রাহিমর লয় জ্বালাই ফেলাইয়ুম। বেগ্গুনরে গাছ হাডো, গাছ আনি টালাইতে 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 কুণ্ডুল ফুরাই ফেলাইয়ে। এবেলা আগুন ধরাই দিয়ো, এবেলা কি ধরাই দিয়ো? আগুন ধরাই দি, আগুন এন ভাবে আসমানত উডেদ্দে, উঅর মিক্কা হদ্দুর উইট্টে চোগে টের ন ফার, হনো পশু পক্ষী উড়ি যাতে আগুনর সেক লাইগ্যে দে ধরাত গরি ফরি মরি গিয়ে। এবেলা আগুনত্তে জোয়ান কি আইস্যে? আগুনত্তে এবেলা জোয়ান কি আইস্যে? আগুনর উগ্গো জোয়ান কি ন আছে? হদ্দে এবেলা ইব্রাহিম খলিলরে আত বাঁধো, ঠেং বাঁধো, সির গাছর ধক গরি তুলিয়েরে এবেলা ঘুরাইতে থাকো, লছি যেত্তে টানিবো, কসর গরি হাডি দিবা দে, সা গরি আগুনর মাঝখানে ফরিবো দে, আর এত্তুন বারি আইতে ফাইত্তো ন, ফুরিয়েরে, জ্বলিয়েরে ছাই যাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। এই ফোয়া, এই, এডে কা, এডে কা, এডে কা। আজকাল বড় মা বাবা শিক্ষা নয়। উগ্গো বড় বড় এক্কান আদব শিক্ষা দিলি, 4 কেজি খাজুর দান গইজ্জো দে, তিন সওয়াব। তো বেশিরভাগ শিক্ষা তো আমরার মা বাবার। ওস্তাদ অলর কাছে থাইলে 6 ঘন্টা, মা বাবার কাছে থাইলে 24 ঘন্টা। তো মা বাবার কাছে কি বাবু, যাগো, সাইকেল লই যাবি কি? বুঝার ফোন ধরা বেড়া মারি দিছে। সালাতুন ইয়া আদব বউত বড় জিনিস। আইয়ুব, আইয়ুব। ইন অলি আল্লাহর জাগা, হযরত বাবা মোহসেন আলীর ছায়া তলে আছন, চাইর পীর অলির ছায়া তলে, ছয় পীর অলির ছায়া তলে, একটা অলি আঁরার দেশত নাই, আনোয়ারাত দিয়ে দে খুদায়। অনরা অলি আল্লাহর ছায়া তলে আছন, আদব শিক্ষা নিবো দে মাইনষত্তুন। আইয়ুব কি খুব বাঁধি ফেলাইয়ে, সির গাছর ধক তুলি ফেলাইয়ে, টাইট গরি ফেলাইয়ে। এহন রশি হাডি দিবো। সা গরি জিবরিল আমিন আইয়ে, আইয়েরে ডাক দি হদ্দে, ইয়া রাসূলুল্লাহ, ও আল্লাহর রাসূল, আল্লাহর পয়গম্বর, আলাকা হাজাতান? আঁর কাছে হনো হাজত অনর আছে না? অনর হনো হাম আঁই গইজ্জুম না? হদ্দে লা হাজাত লাকা, লা হাজাতি লাকা। আঁর হনো হাজত তোঁয়ার কাছে নাই। ওমা কিয়া, আঁই আল্লাহর ফেরেশতা। হদ্দে না, তুঁই অইয়ো দে ফেরেশতা, আঁই দে নবী। নবী যদি ফেরেশতাত্তুন সাহায্য লয়, কিয়ামত পর্যন্ত নবিয়তর দরজা এর মাঝে বন্যা আই যাইবো। তুঁই আইস্যো দে, তে জিবরিল ন যাইয়ো, থাকো। আঁরে আগুনর মাঝে ফেলাই দও। ফেলানোর পরে দেইবা দে আগুনর কি অবস্থা অইবো, ইয়ান চাইবার লাই তোঁয়ারে থাইকতে হইদ্দে, বড় গরি হও সুবহানাল্লাহ। থাকো। থাকি। সব গরি ফেলাই দও। আগুন। আগুনর মাঝে। আরে, ফক্কি হতগুনে দুঁরি যাইতে ফার হই দিয়ে রেং গরি নিফাইতো। আস্ত সমস্যা লাগি যে কিদার ন ফারে। তে যারা নবীরে সাহায্য গইত্তো গেইল, সাহায্য গরি ন ফাইল্লেও মহব্বত দেখাইয়ে। এই ফক্কি নামাজিয়া বুলবুলি ফক্কি অই গেইয়ে। এত সুন্দর ফক্কি কম আছে? বুলবুলিত্তুন সুন্দর ফক্কি। নবীরে মহব্বত গইল্লে অয় দাম বাড়ি যাইবো। ব্যাঙে গেইয়ে নবীরে মহব্বত গইত্তো, ব্যাঙ সুরুত গরি মুতে আবার ফাল দে অনুর ডরে। সুরুত গরি মুতে আবার ফাল দে অনুর ডরে। ব্যাঙর দামও বাড়ি গেইয়ে, হদে কেন? ব্যাঙরে এ দেশত মারিলে কবিরা গুনা। আর হেরমর এরিয়াত মারিলে বরাবর উগ্গা ছঅল দিয়ন ফরিবো। তাহলে ব্যাঙ মারন গুনা না? বলে হুজুর, ব্যাঙর মুতন কি নিফি না? ন নিফিলে ন নিফুক না। মহব্বত তো দেখি। হ্যাঁ? ব্যাঙর মুতন যদি অ নিফতো, তাহলে এই দেশর মাঝে অ লাগিলে আর ফায়ার সার্ভিস ন লাগতো। 28টা ব্যাঙ চিবি দিলে হাম অইতো। কেন? অনে ভুল গরি বইলে, এটা পুলিশ কোড দে। এই আবেগ দিলে, চারটা বাজি দিলে। এই দুলা বড় ফোয়া খালো, ওর বের করলে বেশি মনে নেই। এই তো বেশিক্ষণ বইতে নেই। নমাজত যাইলে বই তো দুজন ওই ওয়াজিব তাইলে এতক্ষণ বইন করিব তো। বুড়ো মানুষ। ওর বাড়ি বেসন নবী হলো সুন্নত। আমরা তাই আরাম নাই, নেই, আরাম বলতে সালাতুন ইয়া। আনো আইজ্জা আরো বৃষ্টি। আনো আইজ্জা আরো বৃষ্টি না? ফরুয়া করা। আইয়ো কি হই? শুনো। এখন কেয়ারলেসে যাইয়েরে ফুয়দ্দে, পেট গরি জ্বলি গেছে। কেয়ারলেস দেখো না? গুরো গুরো বলা কথা বাইরে এবার মারছো না ন ফিনি, মারছো না ন ফিনি, অনে আর কয়। অনে অনে গুরো করে কথা কন কয়, মারি গেল। দুশমনে রসুল যে, ইন মারতে, মারছো না ন ফিনি। একবারে মারিলে 70 খান ডবল সওয়াব। দুইবারে মারিলে সওয়াব দুই ভাগ, তিনবারে মারিলে সওয়াব তিন ভাগ। কিয়া, তোঁয়ার তো গোস্সা কা কমি গেছে। নবীর দুশমনরে মারিবার সময় গোস্সা কা কমি গেছে। কেয়ারলেসের ফুল কি জ্বলছে না? যদি কেয়ারলেসের ফুল জ্বলতো, হামাইজ্জা দোয়ানা তা তোর বেড়া তো গোয়া দিলে রেখে দেবো, তা টানি দিল দেয়। কেয়ারলেসে তো বাঁধি দিলে হামাই চলছে, হদে ন জ্বলক, ইতা তো দুশমনি দেখাইয়ে নবীরে। নবীরে কি দেখাইয়ে? দুশমনি দেখাইয়ে। কিয়ামত পর্যন্ত তো বিড়া খাইবো। নবীরে দুশমনি দেখাইলে কিয়ামত পর্যন্ত কি খাইবো? সাইদে হুজুর বলে, অনর মাঝে থিয়াইয়ে, ও আরে, ও আরে, আল্লাহ ডাক দিয়ে, قلنا يا نار كوني بردا وسلاما على إبراهيم. এতের বুড়ো বুড়ি মাইয়াফোয়ারে দোয়া আয়াত ইবা মুখস্থ গইত্তো কিল্লে, হনো বুড়ো ফোয়ারে অনর পরকালি, ইবা ফরিয়েরে ফুয়াইতো দে। ধোঁয়া ন উঠতো। এতের মাইনষর জবানত বরকত আছে, কিয়া মিছা কথা ন কয়, হারাম ন খায়, হারা দিন চিটিং ন গরে, হারা দিন ইতার পিছে দি ইতারে লাগাই ন দে। ভালা মানুষ আছিল দে, জবানত বরকত আছিল। আজকে মৌলভী অইলেও কিচ্ছু ন অয়, এনো তো ফুয়ো। সালাতুন ইয়া। পুরানা মানুষ সব গৃহস্থী। কিল্লে একখানে খাবে। ইমান জবর ঠিক আছে। ইমান জবর ঠিক আছে। আজকাল মানুষ নামাজ পড়ে, দাড়ি রাখে, এক জবিনের হাত বার গেছে। মানে গ্রামর কিন্তু খনবত সারে, শহর উঠে দেশে হবি। এতার লাগি জোয়ান কালে ধরি, সামান বার, একটা দিয়ে আপনি যে দুই ঠেং দিয়ে এনে করে, বসে দিতে। চেয়ার তো আয়ারে, চেয়ার একবার 20-30 টা। কি অই? ওদের তুমি এক জবিনের হাত বার বেশি দি, খোদায় গজব দিয়ে দে। এনে। চিঠি। বলে ইমানদার। ইমান জবান বহুত বড় জিনিস, ইমানের উত্থান। তো সাইজে আগুন চলের। তে আল্লাহ বলে, নারু কুনি বারদা। ঠান্ডা অই যা। হদ্দে ঠান্ডা অই যনর মানি নিভি যন ন। অনত্তু এক্কান তেজ আছে, ফুরি ফেলে দে এক্কান তেজ আছে। আগুনত্তু জ্বলনত্তু তেজ বন্ধ গরি দে। আজিয়া আঁর নবীর মোজেজা সাবেত। আগুন বলে দ দ দ দ জ্বলের, কিন্তু ঠান্ডা বরফ। ইব্রাহিম খলিল আলাইহিস সালাম স্বাভাবিকভাবে আগুনর মাঝত্তুন নেলিয়েরে বাদি যেত্তে আইস্যে, সাইয়েদনা জিবরিল বেড়ে ধইজ্জে মাত্র হদ্দে হুজুর, অনে কেন ফ্রিজত্তুন বাইর অইয়ন ফাল্লান, বড় গরি হঅ, সুবহানাল্লাহ। এই বড় ধরনর রিসার্চ গরি আজ এই পৃথিবীত ফ্রিজ তৈরি গইজ্জে রে। ইহুদি নাসারা অলে রিসার্চ গরি গেলে নি, আঁরা ভরি ভরি ফুয়াই দিবি। হদ্দে হুজুর, এই অবস্থা। হদ্দে কেন? হদ্দে হুজুর, আগুনে অনরে সেক ন লাগাইলে, গরম ন লাগাইলে, হনদি ফুরি ন দিলে, কিন্তু আগুন এখনো জ্বলনত আছে। হদ্দে জিবরিল, এক তো আল্লায় ডাক দিয়ে, কিল্লাই দিয়ে হইতে না। আল্লাহ হদ্দে, ও আগুন, তুই যেবারে আজ সেক দিয়েরে জ্বালা দিছস, ইবার হোয়ালর মধ্যে আখেরি জমানার নবীর নূর বিদ্যমান আছে। সুতরাং নূরত্তে নারত্তুন পর্দা বেশি, ক্ষমতা বেশি। নারে হনোদিন নূর জ্বালাই ন ফারে, নূরত্তে ক্ষমতা বেশি। আল্লাহর মাহবুব নবীর নূরর ক্ষমতা বেশি। তুই যদি এক্কানা বেয়াদবি গরস, কিয়ামত পর্যন্ত আগুনর বংশ ধ্বংস অই যাবি গই। খবরদার, আঁর নবীর ইজ্জতর লাই তুই ঠান্ডা অই যাবি গই। আচ্ছা, অনরা এনে এক্কানা হঅ চাই, এই আঁই হতা হইদ্দিন ওয়াবি অলে জীবন হইয়্যে না? আঁই কি কিতাবর বাতিল হইলে বাতিল? এতল্লাই দুশমন। ইবা গাইল দে। আঁই তো তোরারে গাইল দিয়েরে ব্যস্ত থাকি যাই। 24 ঘন্টা গাইল দিই। এডে এনে ওয়াজ গরিলে মোবাইল এনে করে মারা বই নরে। সালাতুন ইয়া। হড়েত্তুন হড়ে। ইব্রাহিম খলিল আলাইহিস সালামর হোয়ালত জ্বলে, তার নূর, নবীর নূর, ইয়ান বিদ্যমান আছে। এতল্লাই আগুনে স্পর্শ ন গরে। বড় গরি হঅ সুবহানাল্লাহ। এই ঘটনা দেখে দেখনে, বালাখানাত বই এরা নমরুদে চাই রইয়ে। বালাখানাত বই নমরুদে চাই রইয়ে দে, হন অংশ ফুইজ্জে, হন অংশ ন ফুরে। নমরুদর ঢাকে আছিল দে নমরুদর মাইয়াফোয়া। ইবার নাম অইয়ে দে রোগফা। ইবার নাম কি অইয়ে দে? রোগফা। রে গাইন ফে, রোগফা। হ্যাঁ। হয় যে রোগফা মাইয়াফোয়া ইবা দেখি নমরুদে দেখের দে ইব্রাহিম খলিল আলাইহিস সালামর এক্কান কেশও ফোরা ন যায়। রোগফা দৌড়ে আই মাত্র ইব্রাহিম খলিলর সামনে কলমা ফড়ি দিল, লা ইলাহা ইল্লাল্লাহু ইব্রাহিম খলিলুল্লাহ। ইব্রাহিম খলিল আলাইহিস সালামর নামে কলমা ফড়ি দিয়া। কলমা ফড়ি মাত্র আর দের ন গরে, সশরীরে আগুন জ্বলের দে, ইব্রাহিম খলিলর আগুন যিন জ্বলের, এডে দি জাপটা, মাইয়াফোয়া ইবা জাপটা মারিয়েরে আরেক ডদি বারি গিয়ে, দেখের দে ইবার কেশও ফোরা ন যায়। সুবহানাল্লাহ। বাফর ঢাকে আইস্যে। হদ্দে ফুত, হাকিকত নাই, চোগে দেইক্যি। ইব্রাহিম খলিলর মোজেজা আঁই বুইজ্জি। কিন্তু আঁই তো আঁর প্রজা অলরে ঠিক রাইবাল্লাই, আঁর রাজত্বর নমরুদগিরি ঠিক রাইবাল্লাই, হকরে লুকাইয়েরে, আঁত্তু তো নমরুদিয়তর উত্থান ফরজ। বুঝন না কিছু বুঝন? আঁই হকরে লুকাই দিলাম ফরজ। ইয়ান আঁই হই ন ফারি। কিন্তু তুঁই আঁর মাইয়াফোয়া, তুঁই ইক্কাত্তুন আস্তে গরি আই যাও। এটা অসম্ভব। ইব্রাহিম খলিলর কলমা ফইজ্জি দে আঁই ইক্কাত্তুন আইতাম না। তহন মাইয়াফোয়ারে ছোড ছোড শাস্তি দের, ফইলা লজুত বাঁধি রাখের, এরপরে আট ঠেং বাঁধি বালুর শোয়াই রাখের, বিভিন্ন রকমর শাস্তি দের। মাইয়াফোয়া শুধু লা ইলাহা ইল্লাল্লাহ, ইব্রাহিম খলিলুল্লাহ হই হই কাঁদের। রহমতকারীর খোদাত্তে রহমতর দরিয়ার জোয়ার আই গেইয়ে। ডাক দি হদ্দে, জিবরিল, দৌড় দে, সোয়াইগ্যা বন্দরি, বাপ ছাড়ি, আজিয়া এলাকা ছাড়ি, বেগ্গুনরে ছাড়িয়েরে, আঁই খোদারে কলবর ভিতরে জাগা দিয়ে দে, আঁর সোয়াইগ্যা বন্দরিরে,